맛있어. 야, 벌레. 야, 뭐야? 날파리 너무 맛있어. 이거 다 벚꽃인가? 전나무인가? 전나무 그지요. 봄에 봄에 진짜 예쁘고. 봄에 여기 좀 인기 많아. 다 벚나무는 아닌데 좀 명당들이 있거든. 거의 밖에 있는 것처럼 안 답답하지. 여름 소리다. 매니가 마지막으로 오는 거 같아. 나간다. 8월. 곧 9월. 곧 10월. 여름이었다. 금이 말대. 여름이었다. 어머, 남편이야. 너무 멍청이잖아. 나 아직 뭐 못한 거 많은데. 시원해? 와, 진짜 시원해. 와. 아예 들어오면 돼, 괜찮아. 아예 들어가, 아예. 눈까지 들어가. If I keep it honest, David, will you play with me?
I will smile within the pictures and then let the music breathe. We'll let laughing in the lyrics, setting prose in all its pain. Leaving distance from those cynics, we will keep them all at bay. We'll sing through the noise. 이거는 황기인 것 같아. 낙지 진짜 많아. 몸보신 제대로 해보자. 하나씩 좀 넣고. 많이 넣고. 우와, 한우 사골이야. 요거 하고 물 조금만 더 넣어. 아니야, 저는 좀 오케이. 반대. 배불만. 너무 맛있을 것 같아. 닭에 구멍 날 것 같아. 야, 내 눈으로 이 눈빛을 이렇게 해야 되겠어. 이렇게 하면 빨리 익을 것 같잖아. 똑같은데. 아니 나도 이번에 계곡도 한 번도 못 가고 그래, 야, 이거 캠핑. 백숙도 한 번도 못 먹었어. 야, 캠퍼의 기본 여름에 계곡을 가야지. 그 백숙을 먹어야 되는데 찍었어. 이제 먹자. 기대된다. 닭가슴살도 쫄깃하다. 작아서 먹어. 내가 맨날 먹던 냉동 닭가슴살이랑 다른데. 맛있다. 아, 백숙 너무 좋은 생각이다. 살밥좀 진짜 맛있겠다. 무슨 시골 할머니가 한 4일 끓인 맛이다. 그지? 역시 이마트. 아, 역시 신세계. 내가 진짜 고민했단 말이야. 나 혼자였으면 또 레토르트 먹었을 수 있어. 그냥 돼 있는 거. 돼 있는 거. 안 되지, 그런 거는. 아, 짜파게티 잡을 거. 왜 이래? 요즘 입 터졌어? 이쁘고. 먹고 싶은 거 다 먹고 살고 있다. 그게 행복이지. 내가 원하는 삶이었어. 맞아. 아까 백숙이 제일 맛있대네요. 나 백숙 잊혀졌어. 와, 역시 고긴 구워야 돼. 조금 내려오네. 원래 김치가 이게 더 맛있다고. 볶은 거? 응. 그치. 연인을 쳐다봐도 그렇게 보겠나? 이렇게 사랑스럽게. 우리 오늘 닭, 돼지, 소 다 먹었네.
아, 해산물이 없네. 아쉽네. 아, 회를 좀 떠올 걸 그랬네. 그치? 진심이다. 됐나? 블루필 쓰니까 따뜻하고 좋네. 따뜻해?
와사비가 일단 맛있네요. 맛있어? 와사비 더 넣어.